అందరికీ నమస్కారం శీతాకాలంలో వచ్చే జలుబు దగ్గు లాంటి ఆరోగ్య సమస్యలు రాకుండా చేయడంతో పాటు ఇమ్యూనిటీని పెంచే అల్లంతో ఇడ్లీ దోశ అన్నంలోకి చాలా రుచిగా ఉండే ఆరోగ్యకరమైన అల్లం పులుసు చేయడం కోసం ముందుగా ప్యాన్లో పది పదిహేను గింజలు తినే కారాన్ని బట్టి ఐదారు కట్ చేసిన ఎండుమిర్చీలు మూడు స్పూన్ల ధనియాలు వేసి మంటలో ఫ్లేమ్లో ఉంచి నెమ్మదిగా రెండు నిమిషాల పాటు వేయించుకోవాలి తర్వాత ఇందులో ఒక స్పూను జీలకర్ర వేసి ఒకసారి కలిపి స్టవ్ ఆఫ్ చేసి పూర్తిగా చల్లారనివ్వాలి ఇవి ఏమాత్రం మాడిపోయినా కూర రుచి అంతా పాడైపోతుందని గుర్తుంచుకోవాలి చల్లారని వీటిని చాలా మెత్తగా గ్రైండ్ చేసుకోవాలి అవసరమైతే ఏమాత్రం పలుకు లేకుండా జల్లించుకోవడం మంచిది దీన్ని ఒక ప్లేట్లో తీసి పక్కన పెట్టుకుని ఒక ఉల్లిపాయ ముక్కలు కొన్ని అల్లం ముక్కలు వేసి చాలా మెత్తగా గ్రైండ్ చేసుకోవాలి తర్వాత పెద్ద నిమ్మకాయ సైజ్ అంత చింతపండుని కడిగి నేలలో నానబెట్టి రెడీ చేసుకోవాలి ఇప్పుడు స్టవ్ ఆన్ చేసి కడాయిలో రెండు మూడు స్పూన్లు నూనె వేసుకోవాలి ఈ మసాలా అంతా సరిగ్గా వేగాలంటే కొంచెం నూనె ఎక్కువ పడుతుంది నూనె కాగిన తర్వాత అర స్పూన్ ఆవాలు పది పదిహేను వెల్లుల్లి రెప్పలు కొంచెం కరివేపాకు వేసి రెండు నిమిషాల పాటు వేయించి ఇందులో గ్రైండ్ చేసిన ఉల్లి అల్లం పేస్ట్ వేసి అస్సలు పచ్చివాసన లేకుండా కంటిన్యూస్గా కలుపుతూ ఆయిల్ సపరేట్ అయ్యే వరకు వేయించాలి ఇది ఇలా చక్కగా వేగిన తర్వాత ఇందులో రుచికి సరిపడా ఉప్పు పావు స్పూన్ పసుపు వేసి మెత్తగా గ్రైండ్ చేసి పెట్టుకున్న మసాలా పొడి వేసి ఒకసారి బాగా కలపాలి తర్వాత నానబెట్టిన చింతపండు నుంచి రసం తీసి ఇది కూడా వేసుకొని కూర ఉడకడానికి అలాగే గ్రేవీకి సరిపడినని నీళ్లు పోసి ఇదంతా ఒకసారి బాగా కలిపి మీ రుచికి తగినట్లు బెల్లం వేసుకోవాలి అల్లానికి ఉండే వగరు బ్యాలెన్స్ అవ్వాలంటే తీపి పులుపు ఉప్పు సరిపడా వేసుకోవాలి ఇవన్నీ సరిగ్గా ఉంటేనే టేస్ట్ బాగుంటుంది ఇప్పుడు మూత పెట్టి మంట లో ఫ్లేమ్లో ఉంచి మధ్య మధ్యలో కలుపుతూ నెమ్మదిగా ఉడకనివ్వాలి మూత తీసి టేస్ట్ చెక్ చేసుకుని అవసరమైతే ఉప్పు బెల్లం కలుపుకోవచ్చు ఇలా చక్కగా ఉడికి ఆయిల్ సపరేట్ అయిన తర్వాత స్టవ్ ఆఫ్ చేసి వేడివేడి అన్నం ఇడ్లీ దోశ చపాతి వేటితో అయినా సర్వ్ చేసుకోవచ్చు శీతాకాలంలో వచ్చే జలుబు దగ్గు మాత్రమే కాకుండా పైత్యం తేన్పులు అజీర్తి లాంటివన్నీ పోగొట్టే అల్లంతో చేసిన ఈ పాతకాలం నాటి సింపుల్ కర్రీ మీకు నచ్చినట్లయితే లైక్ చేయడం మర్చిపోకండి థ్యాంక్స్ ఫర్ వాచింగ్